เจ้าปี้นายน้อง ตี้เฮาไป ดอกไม้ธูปเตียน ในพรรษา ก็มีหลายวัดหลายวา แล้วก็บุคคลตี้ไปพร้อมเพรียงเฮียงหน้ากั๋น ก็มีอยู่ประมาณสักสองคนสามคน ก็นับว่าเปิ้นเป๋นดีละ เปิ้นถามว่าก๋านตานเตียนพรรษานี่ป้อแม่ปี้น้อง เฮาตานตี้เฮาจะตานหื้อตุ๊เจ้าเปิ้นได้ไหว้พระสวดมนต์ในโบสถ์ในพระวิหาร อันนั้นเปิ้นฮ้องว่าเตียนพรรษา เตียนจ๋ำนำพรรษาแม่นก่อ ก็บอกก็ใจ้ละ ก๋านตานเตียนจ๋ำนำพรรษานี่ตามเพื่อหื้อพระสงฆ์องค์เจ้าได้ศึกษาเล่าเรียนนะ กับบทสวดมนต์เจ็ดต๋ำนาน 12 ต๋ำนาน หรือว่าไว้สวดมนต์ทำวัตรค่ำ แล้วก็สวดมนต์ต๋อนก๋างคืนจะได้จุดเตียนพรรษา อันนั้นแต่ละวัดก็คงจะมีแค่สองเล่ม เล่มนึ่งอยู่ในโบสถ์พระอุโบสถ เล่มนึ่งก็อยู่ในพระวิหาร อันเนี้ยเปิ้นถึงบอกอะ ข้าแด่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลายขอน้อมถวายเตียนคู่นี้แด่พระสงฆ์ เอาไว้จุดเป๋นพุทธธรรมสังฆบูชาในโบสถ์ในพระวิหาร ตลอดถ้วนไตรมาส 3 เดือนนี้ ในพระอุโบสถนี้ อันนั้นเป๋นเตียน เปิ้นฮ้องว่าเตียนจ๋ำนำพรรษา แต่ถ้าหลังจากแรม 1 ค่ำไปแล้ว ก็เป๋นเตียนถวายเหมือนกั๋น แต่ว่าต้องมีก๋านถวายพร้อมกับดอกไม้ธูปเตียนนะครับ พร้อมกับดอกไม้ธูปเตียน จะมีฟ้าอาบน้ำฝน เพราะฟ้าอาบน้ำฝนนี่เฮาจะไปถวายพระภิกษุสงฆ์สามเณรแต่ละวัดนั้นเป๋นวันเดือน 10 แฮม 8 ค่ำ เดือน 10 แฮม 8 ค่ำ อันนี้ถวายฟ้าอาบน้ำฝน แต่หากยังมีเตียนตกหล่นอยู่ก็จะถวายเตียนนั้นพร้อมกับดอกไม้ธูปเตียน ข้าพเจ้าขอน้อมถวายแด่พระผู้มีพระภาคเจ้า บ่ใจ้พระสงฆ์องค์เจ้านะครับ ถ้าเป๋นวัน 8 ค่ำแล้ว ถวายแด่พระผู้มีพระภาคเจ้า พระองค์นั้นซึ่งเป็นผู้ไกลจากกิเลส ตรัสรู้โดยชอบพระองค์เอง ถวายไว้ในทางศาสนา แต่ถวายเตียนจ๋ำนำพรรษา เตียนเข้าพรรษา อันนั้นคือท่านพระสงฆ์องค์เจ้าได้จุดเป๋นพุทธธรรมสังฆปูจาเหมือนกั๋น แต่ก๋านถวายคือพระสงฆ์ได้ปฏิบัติ แต่ว่าหลังจากแฮมค่ำมาละ 2 3 4 5 6 7 8 ค่ำอย่างนี้ ถวายแด่พระผู้มีพระภาคเจ้า พระองค์นั้นจึงเป็นผู้ไกลจากกิเลส ตรัสรู้ชอบโดยพระองค์เอง ข้าพเจ้าทั้งหลายขอน้อมถวายเนี่ย เตียนเล่มนี้ พร้อมกับสังฆทานนี่ก็ว่าไป อันนี้แหละ เปิ้นก็ท่องก็ถาม ป้อหนานก็ได้อู้ได้จ๋าบอกหื้อเนาะ แล้วก็ยังมีแถมลายนึ่งเกี่ยวกับก๋านตรวจน้ำ ก๋านตรวจน้ำ อันดับแรกก็มีอี่น้องก็ถามว่า ป้อหนาน เวลาเฮาหยาดน้ำเนี่ย เฮาก็เอาขันน้ำมาตั้งไว้หั้น แล้วเฮาก็หยาดลงไป แล้วก็จบแล้วก็เอาไปเทใส่ต้นไม้ใหญ่ มันได้ก่อ มันดีก่อ ได้หมดนะเจ้าป้อนายแม่ ดีหมด เพราะมีจิตเจตนาศรัทธา มีจิตมีใจ๋ตี้เฮาตั้งอกตั้งใจ๋ทำ ดีหมด ถ้าเฮามองในแง่ดี เฮาทำในแง่ดี อันนี้ละ เจ้าป้อนายแม่ เจ้าปี้นายน้อง ท่านผู้ฟัง ท่านตี้เคารพเหย ก๋านทำบุญสุนทาน เฮาจะต้องเข้าใจ๋ เข้าใจ๋ตั๋วเอง แต่ต้องไปตี้ไหน ต้องสดับฮับฟังท่านพระสงฆ์องค์ข้าเจ้า ตี้ได้บอกได้กล่าว เมื่อวันนั้นไปดอยสะเก็ดนี่ โอ้ ไปเจอท่านพระเดชพระคุณเจ้า ท่านพระครูมงคล ท่านรองเจ้าคณะอำเภอดอยสะเก็ด ท่านบอกว่าก๋านตี้เฮาไปทำบุญสุนทาน บอกว่าอะหยังทุกอย่างอะ ตี้ไปทำบุญสุนทาน ตี้เป๋นก๋านหื้อตาน เป๋นก๋านทำบุญ ต้องอู้ต้องจ๋ากั๋นเรื่องบุญ เรื่องกุศล เรื่องอานิสงส์ นะ จะไปอู้กั๋นเรื่องอื่น หื้อตั้งจิตตั้งใจ๋นะครับ ก็ยังมีหลายท่าน ผ่อแล้วหันแล้วยังมีหลายท่าน บางท่านนำไหว้พระสมาทานศีล ก็นั่งเคลียร์โทรศัพท์อยู่นั่นแหละ ก็มันบ่ฟังอะครับ อันนี้แหละเจ้าป้อนายแม่เจ้าปี้นายน้องเอ๋ย จะได้บ่ตั้งใจ๋อะ ตั้งอกตั้งใจ๋สดับฮับฟังกะ เฮามาทำบุญน่ะ อิมานิ มะยัง ภันเต มะตุ บุปผาราชาตานังน่ะ หรือว่าเตียนพรรษาหยังก็จ้าง ถ้าเฮาเข้าใจ๋สิ่งเหล่านี้ เฮาได้สดับฮับฟังสิ่งเหล่านี้ เปิ้นก็จะได้มาหื้อเฮาได้สดับฮับฟังได้ฮู้นะครับเนาะ ได้ยินได้ฟังแล้ว ก็จะได้เข้าใจ๋ ได้เข้าใจ๋เนาะครับเนาะ ถ้าอิมาเจ้าก็จะได้เข้าใจ๋ผ่อกอยไป อันนั้นแหละเจ้าป้อนายแม่เจ้าปี้นายน้องเหย นะครับ เจ้าปี้นายน้อง ตี้ได้ไปฮ่วมกิ๋นฮ่วมตานด้วยกั๋นนั่นนะ ถ้าเฮาเข้าใจ๋สิ่งเหล่านี้แล้ว บุญกุศลอานิสงส์ เฮาต้องตั้งใจ๋กะ ตั้งใจ๋ฟัง ตั้งใจ๋สดับฮับฟัง ตั้งใจ๋นะ ตั้งใจ๋หื้อ บ่ บ่ไปอัน เอาบุญเอากุศลนะ หื้อตั้งใจ๋แต๊ๆ ก็นี่เฮาบ่ได้ตั้งใจ๋ทำหมู่นั้นน่ะ มันจะได้หยัง เจ้าป้อนายแม่เจ้าปี้นายน้องเหย แต่เฮาก็ไปพร้อมไปเพียงเฮียงหน้าเปิ้น ได้บุญก็ได้กะ ได้บุญนะครับเนาะ แต่กุศลและอานิสงส์ของก๋านทำนั่นน่ะ มันจะบ่ครบอุดมสมบูรณ์ ก่อนตี้จะหื้อตานป้อหนานก็ได้บอกได้กล่าวนะ บ่ใจ้ว่าบ่บอกนะ ก็ยังมีอยู่ ยังมีอยู่ เออ บ่ผ่อบ่กอยบ่ฟังหยัง เปิ้นหื้อปอน เปิ้นหื้อศีล ก็ยังมาเคลียร์โทรศัพท์ได้เล่นอยู่ อันนี้เข้าใจ๋คนเดียวเน่อ บ่ได้ว่าหยังใผนะ บอกไว้น่าเอ็นดู มีความฮักนั่นนะ เถิงดังบอกหื้อเนาะครับเนาะ ฉะนั้น ก๋านตรวจน้ำก็ดี ถ้าหากเฮาตรวจลงแล้ว เอาไปเทตี้ปฐวีแผ่นดิน จะไปเทใส่ต้นไม้ใหญ่ จะไปเทใส่กระถางต้นไม้ ดอกไม้ หื้อเปิ้นเทหื้อลงดิน บ่ว่าก็หยาดน้ำลงดินหื้อพระแม่ธรณี อันนี้แหละเจ้าป้อนายแม่เจ้าปี้นายน้อง นะครับเนาะ ก๋านบำเพ็ญบุญกุศล บางท่านบางคนว่า อู้ ไปไหนกับป้อหนานจูนี่นะ มันอู้ยาว นะครับ มันอู้ยาวเนี่ย เพราะว่าเฮาตั้งใจ๋ เฮาจะหื้อเปิ้นได้เข้าอกเข้าใจ๋นะ ถ้าหากว่าคนตี้บ่เข้าอกเข้าใจ๋ เปิ้นก็คงจะกึ๊ดไปอย่างนั้น ก็บ่เป๋นหยัง ถ้าเปิ้นอยากได้นะครับ สิ่งตี้เป๋นสาระตี้เป๋นประโยชน์ เปิ้นตั้งใจ๋ฟังและปฏิบัติไปตวย แต่จะบ่ใจ้หื้อเจื้อป้อหนานจูทั้งหมดทั้งเสี้ยงหรอก เอาตั๋วเฮาว่า มีหลายคู่หลายคนนะครับ ตี้เกยว่าหยังกับป้อหนานนะ บางทีนะ ว่ากลางคณะคณา ป้อหนานยกมือไหว้อะ แต่บ่สมควรจะมายกมือไหว้ เพราะว่าถ้ายกมือไหว้แล้ว คนบุคคลคนนั้นจะมีอันเป๋นไปนานาต่างๆ มีหลายคนแล้วนะครับเนาะ หันมาละ ทั้งเตื้อก็ตกใจ๋เหมือนกั๋นนะ ก็บ่เป๋นหยัง แม่นลุนบุญปาย เฮาก็แผ่เมตต๋าหื้อเปิ้นเนี่ยนะครับเนาะ มิตรรักศัตรู แผ่เมตต๋าหื้อเปิ้นไปเต๊อะ เถิงเปิ้นจะล้มหายต๋ายจากไปก็บ่เป๋นหยัง ก็แผ่เมตต๋าหื้อเปิ้นไป หื้อเปิ้นบ่ต้องขอดกรรมกระตำเวร เฮาก็บ่มีกรรมมีเวรกับเปิ้น เปิ้นก็บ่มีกรรมมีเวรกับเฮา อะหังสุขิโตโหมิ อะหังนิทุกโขโหมิ อะเวโรโหมิ อะพยาปัจโจโหมิ นั่นแหละนะครับเนาะ แผ่หื้อเขาไป จะไปถือ ถ้าถือแล้ว เล่นสงกรานต์น่ะ น้ำหดกั๋น เปิ้นก็เปียะ เฮาก็เปียะ แต่ว่าถ้าเฮาบ่เอาหยังละนะครับเนาะ ยกมือไหว้เปิ้น แต่มันบ่ดีอย่างเนี้ย ยกมือไหว้นะครับเนาะ ถ้าหากว่าทำกรรมนะ บ่ได้สอนเน่อ อันนี้ว่าหื้อฟังบ่ได้ นะ บ่ฮู้โมบ่เห็น คนใดทำเก๋ณฑ์แก่ข้า วินาสสันตุ อันนี้บ่รอดนะครับเนาะ อันนั้นเปิ้นคนเฒ่าคนแก่เปิ้นบ่หื้อว่า คนเฒ่าคนแก่เนี่ย ถ้าเยียะหื้อเปิ้นน้ำต๋าตกนะ กำดุนไฟสุดเนี่ย ดุนนึ่งนะ ไฟแดงปะลึง ไปเถิงทางแยกปู้น หยาดน้ำหดลงดุนไฟซั่วนะครับเนาะ มีอันเป๋นไปหมด อันนี้แหละ ถ้าเฮาหยาดน้ำ ตั้งอกตั้งใจ๋แผ่กุศล อันดับแรกหื้อแก่บิดามารดา ครูบาอาจ๋ารย์ เทพเทพบุตรเทวดา หื้อได้ฮับกุศล นอกจากนั้นก็หื้อนะ มิตรรักศัตรูเจ้ากรรมนายเวร ป้อเกิดแม่เกิดของเฮาเป๋นอันดับต่อไป แต่จะไปลืมตั๋วเก่า ถ้าไปตี้ไหนก็จ้างทำบุญสุนตาน อะหัง สุขิโต โหมิ นิททุกโข โหมิ อะเวโร โหมิ อะพยาปัจโจ โหมิ อะนีโฆ โหมิ สุขี อัตตานัง ปะริหะรามิ เนี่ย ขอหื้อข้าพเจ้าจงมีความสุข หื้อข้าพเจ้าป๊นจากทุกข์โศกโรคภัย ขอหื้อพระเจ้าอย่ามีกรรมมีเวร ขอใผจะมีกรรมมีเวรกับข้าพเจ้า ขอข้าพเจ้าอโหสิกรรมหื้อทุกผู้ทุกคน ขอต้านนะ จงป๊นจากตุ๊กข์ ป๊นจากยาก ป๊นจากตี้ลำบาก ขอหื้อต้านมีความสุข นั้นมีความสุขแล้วขอหื้อต้านสุขยิ่งยิ่งขึ้นไป สาธุ อันนี้แหละป้อแม่ปี้น้องเอ๋ย ตรวจน้ำลงขันน้ำ อี่นายเปิ้นถามว่าหันป้อดา ดำป้อเอามือตุ้มขันขึ้นมา แล้วก็เทน้ำลงไป หันป้อมาลดขันน้ำมาลงไป แต่น้ำหยาดของป้อบ่ลด อันนั้นมีความหมายอย่างใด ก็เลยบอกว่า อันนั้นมันเจตนาป้อกึ๊ด กึ๊ดว่าเวลาเฮาหยาดน้ำเนี่ย พอตี้ว่าดูเต๊อะ อย่างว่าเฮาไปหื้อต้านพระสงฆ์องค์เจ้าตี้เป๋นเก๊าเป๋นประธานนะ ตรวจน้ำ เฮาจะไปหื้อเปิ้นก๋ำตึงขันน้ำตึงออมน้ำหยาด มันก็ดูบ่งาม เฮาก็ไปจ้วยก๋ำนะ ต้านก็หยาดลงมา หยาดลงมา เฮาก็ลดลงมา ถ้าเปิ้นอายุ วัณโณ สุขัง พลัง เนี่ยนะ ถ้าเปิ้น เฮาก็เอาขันน้ำนั้นมา แต่น้ำหยาดนี่เฮาก็เก็บไว้นะครับเนาะ จบแล้วเฮาไปเทลงก๋างขวงแก้วเจ้าตังสามปุ้น ถ้าอยู่บนบ้านบนหอบนเรือน ห้ามเทลอดจ้อง ห้ามเทน้ำหยาดใส่กระโถน สิ่งตี้สกปรกเนี่ยบ่ได้ แต่เทลงปฐวีแผ่นดิน แต่บางต้านบางคน บางคนเอาไปเทตี้ปื้นต้นไม้ใหญ่น่ะ ต้นไม้นั้นมีรุกขเทวดา เปิ้นปกปักรักษาอยู่ แต่ตี้จริงนะ เปิ้นตึงบอกว่าหยาดน้ำลงปฐวีแผ่นดิน เพื่อหื้อแม่ธรณีได้ฮับ แม่ธรณีฮับน้ำหยาดนี่นะ เอาไว้ตี้มวยผมนั่นนะ ดูพญามาร จ๊างเนี่ย น้ำท่วมมันจะต๋ายแล้วนะ นั่นน่ะ ป้อแม่ปี้น้องกึ๊ดเอาคนเดียวนะครับเนาะ ฉะนั้นน่ะ สถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นพระพุทธศาสนาเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหินนี่นะ หื้อป้อแม่ปี้น้องได้สดับฮับฟังกั๋นมานี่ โอ้ 10 ขวบเข้าปี๋ป๋ายมานี่ละนะครับเนาะ ตี้ได้ตั้งขึ้นมา แล้วก็วันนั้นป้อหนานไปละปูน ก็มีคนละปูนเปิ้นก็ท่องก็ถามว่าอันนี้ป้อหนานจูกา ว่าวันนั้นจะไปตี้ไหนก็จ้าง จะเป๋นดอยสะเก็ด สันก๋ำแปงนะครับ แม่แตง แม่ริม สลวง เปิ้นก็ถาม สถานีตั้งอยู่ตี้ไหน วัดฝายหินมีอยู่ตางใด บอกก็ติดกับมหาวิทยาลัยเจียงใหม่ของเฮานะ อยู่ตรงบนม่อนน้อยๆ หั้นตางประตู๋นะครับเนาะ ด้านหลังปู้นน่ะ ก็ถ้าเข้าไปเถิงหอนาฬิกานั่นน่ะ เข้าไปเถิงแล้วมันจะมีสี่แยก ถ้าเข้าไปเถิงหั้น เฮาบ่ฮู้ว่าวัดฝายหินอยู่ไหน ลองถามเปิ้นตวย หรือว่าเข้าไปตางหน้าวัดสวนดอกนะครับ ตรงเข้าไปเลย ถนนดอยสุเทพเก่านั่นนะ เอาไปจ๋นสุดปู้น เฮาก็จะไปหันป้ายพอดีอะ ตี้ว่าโฮงเฮียนตีนดอยนะครับเนาะ สุเทพ ไว้หั้นจะไปหันป้ายว่าวัด วิหารน้อย วัดฝายหินนะครับ อยู่ตางขวา แล้วก็เตียวเข้าไปหั้นนะ เถิงแน่นอน ป้อแม่ปี้น้องเอ๋ย เถิงแน่นอน อันเนี้ยอยู่บ่ยาก เจ้าป้อเจ้านายแม่ เจ้าปี้นายน้องเอ๋ย วัดฝายหิน ตี้หื้อป้อแม่ปี้น้องของเฮาเนี่ย มากปองหลงหลายทุกวันเนี่ย ได้ดิบได้ดีกั๋นขึ้นมา ก็เพราะว่าได้สดับฮับฟังต้านพระสงฆ์องค์ข้าเจ้า ได้มาอู้มาจ๋าตลอดเถิงบรรดาป้อแม่ปี้น้อง หรือว่าลูกเต้าหลานเหลนของต้านนะครับเนาะ ได้มาอู้มาจ๋า อย่างพระสงฆ์องค์ข้าเจ้าก็ได้มาปรารภเรื่องน้ำเรื่องธรรม เรื่องบาปเรื่องบุญ เรื่องกุณเรื่องโทษนะครับ บรรดาเกจิอาจ๋ารย์ตังหลายก็หลายสิ่งหลายอย่างตี้เอาได้มาอู้มาจ๋า มาแนะมานำ มาบอกมากล่าว มาเล่าสิ่งต่างๆ นานา หื้อบรรดาเจ้าป้อนายแม่ เจ้าปี้นายน้อง เฮาได้สดับฮับฟังกั๋น กับมีคนได้เอิ้นได้ถามได้บอกได้กล่าวมา บ่เต้าฉะนั้นยังได้อู้เถิงตุ๊ลุงทองมาอยู่เสมอ เมื่อเจ๊า ตั้งแต่กับเมื่อค่ำ ได้ยินตุ๊ลุงทองมาอู้อยู่ป้อ เพราะว่าอย่างตุ๊ลุงอะ เปิ้นไปแต่สรีระร่างนะ สังขารของต้าน แต่หัวอกหัวใจ๋จิตใจ๋ยังอยู่ จิตใจ๋ยังอยู่กับบรรดาป้อแม่ปี้น้องต้านผู้ฟังนะครับเนาะ อยู่ในขณะนี้ทุกคู่ทุกคน ฉะนั้นเปิ้นจึงได้บอกได้กล่าวได้เล่า หื้อได้สดับฮับฟัง สัพพะสาระเรื่อง หื้อได้เข้าอกเข้าใจ๋ อันนี้แหละป้อแม่ปี้น้องเหย สถานีนี้มีสาระเป๋นประโยชน์ หื้อบรรดาป้อแม่ปี้น้องของเฮาได้ก็ศึกษา ได้ยินได้ฟังหลายสิ่งหลายประก๋าน แล้วต้านก็จะได้เข้าอกเข้าใจ๋ อย่างตี้ได้เอิ้นได้ถามได้บอกได้กล่าว หื้อป้อหนานได้สดับฮับฟังมา ก็น่าดีใจ๋นะครับ ยินดีทุกท่านทุกคู่ทุกคน เอิ้นมาเต๊อะครับ หมู่นาบ่ต้องเกรงใจ๋ เปิ้นก็บางขนาดว่าก็เกรงใจ๋ป้อนะครับเนาะ เพราะว่าเมื่อก่อนป้อบอกว่า 24 ชั่วโมงโทรมาได้ แต่ประเดี๋ยวนี้มันบ่ไหวนะลูก บางครั้งนี่สัก 2 ทุ่มป๋ายป้อนอนละ มันอาจจะหลับไปเนาะครับเนาะ ประมาณจ๋นเถิงปู๊นน่ะ เตี้ยงคืนนี่นะ มันหลับสนิทแล้ว บ่ได้ยิน แต่โทรศัพท์บ่ได้ปิดนะ แต่มันบ่ได้ยินละ นะครับ ปู๊นมันจะได้ยินแหมกำก็ประมาณตี 2 ตี 3 ตี 4 ละ ถ้าเถิงตี 4 แล้วก็ ขณะตี 4 นี้ ถ้าโทรมาหาตี 4 เนี่ยก็ดีอยู่ มาร่วมไหว้สาในก๋านสวดมนต์ ไหว้พระสวดมนต์นะ ตี 4 เถิง 6 โมงปู๊นน่ะ ฉะนั้นป้อแม่ปี้น้องต้านผู้ฟังต้านตี้เคารพ อันนี้แหละสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหินนี่นะ ทุกวันนี้ ก้าไฟปัญหาบ่กุ้มนะ น่าเอ็นดูต้านเจ้าเหมือนกั๋น เมื่อก่อนเฮาก็มานึกเถิงมุมกลับตั๋วนี้ แต่ทุกวันนี้ก็มานึกเถิงแล้วว่า โอ้ เฮาก็ น่าหยังก็บ่ได้นะ มีแล้ว ศรัทธาประชาชนปี้น้องตังหลายได้สดับฮับฟังแล้ว จ๋ำเป๋นจะต้องทำต่อไป สถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม ตึงสองคลื่นของเมืองเจียงใหม่ของเฮานี่นะ วัดพระธาตุเจ้าดอยสุเทพนี่ 96.0 เมกะเฮิรตซ์ ออกรายก๋านอยู่ตี้วัดอินทขิลสะดือเมือง สถานีตั้งอยู่ เตี้ยก็ออกอากาศตี้วัดพระธาตุเจ้าดอยสุเทพ ต้านพระเดชพระคุณเจ้า ต้านเจ้าคุณพระธรรมเสนาบดี ต้านรองเจ้าคณะภาค 7 ได้จัดสถานีขึ้นมาเนี่ย ครั้งแรก อ๋อ ก็จะว่าไปเถิงปัจจุบันนี่ก็ 20 กว่าปี๋ละ ป้อแม่ปี้น้องเอ๋ย คลื่น FM 96.0 นี่นะ ฉะนั้นแล้วเฮาก็ต่อมาเฮาก็มีแตกยอดออกมานะครับ ตี้วัดฝายหิน คลื่น FM 104.50 เมกะเฮิรตซ์ พร้อมกับเครือข่ายนานาต่างๆ อย่างวัดหนองก๋ายนะครับเนาะ อันนี้วัดหนองก๋ายนี่ก็ โอ้ ไปไก๋นะครับเนาะ ทั่วโลก ถ้าคนอยู่ตังเมืองนอกเมืองนา ดูตังอินเทอร์เน็ต ฟังตังอินเทอร์เน็ตนะครับเนาะ จะได้ยินได้ฟัง ได้เข้าอกเข้าใจ๋ในก๋าน ตี้สถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคมวัดฝายหินได้ออกไป แล้วก็สาขาต่างๆ วัดหนองก๋ายก็ดี วัดพระนอนป่าเขตทีก็ดี ทำหลายวัดหลายวานะครับ ตี้ได้สดับฮับฟังกั๋น ลิงก์กั๋นไป นึ่ง หื้อป้อแม่ปี้น้องได้ยินได้ฟัง แล้วก็ได้อู้ได้จ๋ากั๋นไป อันนี้แหละเจ้าป้อนายแม่ เจ้าปี้นายน้อง ต้านผู้ฟังต้านตี้เคารพเหย เฮามีสถานีเกิดขึ้นแล้ว มันจะมีสาระและเป๋นประโยชน์ อย่างกับต้านพระครูอาจ๋ารย์สมุห์ วิสุวัฒน์ว่า สัพพะสาระเรื่อง เอาเรื่องตี้เป๋นสาระตี้เป๋นประโยชน์มาอู้มาจ๋า มาแนะมานำ มาบอกมากล่าวเน่อป้อเน่อ หื้อเปิ้นได้สดับฮับฟัง ตึงคนเฒ่า ตึงคนแก่ ตึงละเด็ก ตึงละอ่อน ตึงกลุ่มหนุ่มกลุ่มสาว ตึงแม่บ้าน ป้อหอป้อเฮียน บ่ใจ้เฉพาะเต้านั้นเจ้า ป้อนายแม่ แม้แต่ตุ๊ลูกตุ๊หลานนะครับ เปิ้นก็เปิดฟังอยู่ ก็มีหลายต๋นหลายองค์ตี้เอิ้นมาหาป้อหนาน ก็ป้อหนานก็ขอยกมือไหว้มือสา ปารมีนาบุญของต้านเจ้า จะเป๋นลูกเป๋นหลาน เป๋นน้องเป๋นนุ่ง เป๋นตุ๊ลุงตุ๊อุ๊ยก็ได้ ตี้เปิ้นท่องเปิ้นถามมา ก็เป๋นสิ่งตี้เป๋นเนื้อนาบุญ มาตี้พระสงฆ์องค์เจ้าเปิ้นถามนี่บ่ได้ บ่ใจ้หยัง เปิ้นแนะนำ บ่ใจ้ว่าเปิ้นมาขอหยังนะ เปิ้นแนะนำบอกกล่าว ป้อหนานเอาเรื่องนั้นอู้เน่อ เอาเรื่องนี้อู้เน่อ แต่วันนี้พอเวลาป้อหนานยังมีแถมน้อยนึ่ง วันนี้วันอังคาร ก็จะได้เอาเรื่องตี้เปิ้นถามมานะ อำนาจของกิเลส อันนี้มันยากอย่างใดป้อ อำนาจของกิเลส ก็เป๋นสิ่งตี้ดีอะ อยู่เนี่ย อยู่ในตางศาสนาพุทธ พุทธศาสนาของเฮาเนี่ย กำว่ากิเลสนี่เป๋นก๋านปฏิบัติ พระสงฆ์องค์ข้าเจ้าได้ปฏิบัติปัดปัว วิปัสสนากรรมฐาน สมถกรรมฐานนะครับ ก๋ำจัดกิเลส ป้อแม่ปี้น้อง ก๋ำจัดกิเลส เมื่อกิเลสนะครับ ซึ่งเป๋นก๋องทัพฝ่ายข้าศึก กิเลสนี่นะ เป๋นก๋องทัพฝ่ายข้าศึกนะ มีอวิชชาเป๋นจอมทัพ อวิชชาเนี่ย ความใบ้บอด ความบ่ฮู้เรื่องฮู้ราวนี่นะ แยกก๋ำลังออกเป๋นสามก๋อง ป้อแม่ปี้น้อง เข้าใจ๋ คือว่าเข้าจู่โจม ยึดครองใจ๋มนุษย์ของคนเฮาเนี่ย ตั๋วกิเลส ทำหื้อมนุษย์เป๋นทาสได้ว่องไวนะครับเนาะ มันจะบังคับหื้อมนุษย์ทำต๋ามบัญชาของมันนะ ตั๋วกิเลสนี่นะ อันนี้เนี่ย ตั๋วกิเลสก็คือ นึ่ง ก๋องตี้นึ่งก็ได้แก่โลภะ ทำหื้อคนนะ คนเฮาตังหลายนะ หื้ออดอยากตางใจ๋ และบ่ฮู้จักพอ มีความบกพร่องอยู่เสมอ อันนี้แหละเจ้าป้อนายแม่ เจ้าปี้นายน้องเหย อำนาจของกิเลส ก๋องตี้สองก็คือโทสะ ทำหื้อใจ๋ฟุ้งซ่าน พล่านเดือดดาล วุ่นวาย อารมณ์ร้าย มีหั้นหมด ป้อแม่ปี้น้อง ในตั๋วกิเลสนี่นะ มันยกก๋องทัพมานะนะ ก๋องตี้สามก็เป๋นก๋องโมหะ ทำหื้อใจ๋มืดบอด ขาดเหตุขาดผลนะครับเนาะ เอาแต่ใจ๋ตั๋ว อันนี้มาก มากปวงหลงหลายนะครับเนาะ อันนี้แหละกิเลส อำนาจของกิเลสก็คือมีเนี่ยสามประก๋านนี่ ป้อแม่ปี้น้อง ตี้จะทำหื้อคนเฮาเนี่ยล่มจ๋มนะครับ ถ้าหากกิเลสตั๋วนี้ละ ทัพกิเลสเข้าครอบงำดันจิตดันใจ๋ ทำหื้อเฮานี่มืดบอดไปหมดเลย บ่เข้าใจ๋ บ่เข้าอก บ่เข้าใจ๋บิดามารดา แม้แต่ครูบาอาจ๋ารย์พระสงฆ์องค์เจ้าได้แนะได้นำได้บอกได้กล่าว บ่ยอมฮับละนะครับ เพราะว่าตั๋วกิเลสมันหนา ฉะนั้นเฮาจะต้องทำละ เฮาเอาก๋านตั๋วกิเลสหื้อมันเบา หื้อมันบาง มันเบามันบางไปแล้วก็เอาจ๋นหื้อมันได้หายไป จะไปหื้อมันมาบังคับจิตใจ๋ของตั๋วเฮา นั้นตั๋วกิเลสเฮาจะต้องจ้วยกั๋นนะครับเนาะ จ้วยตั๋วเอง อัตตาหิ อัตตโน นาโถ นั่นแหละ ตนน่ะเป๋นตี้พึ่งของตนนะครับ โกหิ นาโถ ปโร สิยา องค์พระสัมมาสัมพุทธเจ้า ต้านจึงบอกว่าหื้อเฮาเป๋นตี้พึ่งของเฮา เฮาจะไปปึ้งคนอื่นนั้นหายาก แต่ว่าถ้าเฮาปึ้งของเฮาแล้ว ตั๋วเฮาแล้ว เฮาไปตี้ไหนขอความจ้วยเหลือคนนั้นคนนี้ หรือว่าพระสงฆ์องค์เจ้า เปิ้นจ้วยเฮาได้จ๊าดง่าย ต้องจ้วยตั๋วเก่าคนเดียวก่อนนะครับเนาะ เอาละนะครับเนาะ จ้วยตั๋วเก่าคนเดียวได้แน่นอนนะครับ บ่ได้อย่างใด เวลาหมด หมดเวลาแล้วนี่ ค่อยปบค่อยปะกั๋นในวันกั๋นต่อไปเนาะครับเนาะ วันนี้ขอความสุขก๋ายสบายใจ๋ มีแก่บรรดาป้อแม่ปี้น้องต้านผู้ฟัง แฟนตางรายก๋านตังใก้และไก๋ทุกต้านทุกคู่ทุกคน หื้อมีอายุมั่นขวัญยืน หื้ออยู่อย่างยืนยง มีความเจริญในธรรมทุกต้าน ขอหื้อได้มีอายุ วรรณะ สุขะ พละ เหมือนกั๋นทุกคู่ทุกคนนะครับ สวัสดีครับ ที่จบไปแล้วนั้นเป็นรายการ